މުސްލިމު ޒުވާނަކު އޭނާ ވާހަކައެއް ކިޔައިދެމުން ބުނި، އަހަރެން ކިޔަވަން ހުރީ އިނގިރޭސިވިލާތުގަ. އަހަރެންގެ އަވަށްޓެރިޔާއަކީ މުސްކުޅި އަންހެނެއް. އެ އަންހެންމީހާގެ ގެއެކޭ ފަޅުތަނެކޭ އެއްގޮތް. އެގޭގަ ހަމަ އެ އަންހެންމީހާ ފިޔަވާ އެހެން އެކަކުވެސް ނޫޅޭ. އެއްދުވަހަކު އަހަރެންގެ އަންހެނުން އެ އަންހެނާއާ ވާހަކަ ދެއްކި. އިސްލާމް ދީނުގަ ފިރިހެނުންގެ މައްޗަށް އަންހެނުން ބެލެހެއްޓުމުގެ މަސްއޫލިއްޔަތު ކަނޑައަޅުއްވާފައިވޭ. އެކަނބުލޭގެޔަށް އުފާ ހޯދާދީ އާއިލާގެ ކަންކަން ހަމަޖެއްސުމަށް ދުވާލުދާ ހަތަރުދަމު އޭނާ މަސައްކަތް ކުރާނެ. އަންހެނާގެ ކާބޯތަކެއްޗާ އަންނައުނު ހޯދާދޭނެ. އެކަނބުލޭގެ އިންނާނީ އޭނާގެ ގޭގާ ގަނޑުވަރެއްގާ އިންނަ ރާނީއެއްހެން. އަންހެނާއަށް ބޭނުންވާ ހުރިހާ ޚަރަދެއް ކުރުމާ އެކަނބުލޭގެއަށް އަޅާލުން ފިރިމީހާ މަޖުބޫރުވާނެ. އަދި އަންހެނާގެ އަބުރާ ފުރާނަވެސް ސަލާމަތްކޮށްދޭން ޖެހޭނެ. އެ އަންހެނާގެ ދަރިން އެކަނބުލޭގެއަށް ހެޔޮކޮށް ހިތާ އަޅާލަން ޖެހޭނެ. ކައިވެންޏެއް ނުކުރާ އަންހެނެއް ނަމަ، އެ އަންހެނާ ބެލުމަކީ އޭނާގެ ވަލީވެރިޔާގެ ޒިންމާއެއް. އަހަރެންގެ އަންހެނުންގެ މި ވާހަކަތަކަށް ކަނުލާ އަޑުއަހަން އެ މުސްކުޅި އަންހެނާ އިން. ވަރަށް ހައިރާންކަމާއެކު، އޭނާގެ އިޙްސާސްތައް ފޮރުވަން މަސައްކަތް ކުރާ ކަހަލަ. އޭނާގެ ދަރިން މަތިން ހަނދާންވެ ދެރަވެފާ އިން. އެކުދިން ނުދެކޭތާ މިހާރު އެތައް އަހަރުތަކެއް ވެއްޖެ. އެ އަންހެނާ އެހެން އިނދެ މަރުވިޔަސް އެމީހުންނަކަށް އެނގުމެއް ނުވާނެ. ސަބަބަކީ، އެމީހުންގެ ކައިރީގާ އެ މައިމީހާގެ އެއްވެސް އަގެއް ނެތީމަ. އަހަރެންގެ އަންހެނުން ދައްކަމުން ދިޔަ ވާހަކަތައް ނިމުމުން އެ އަންހެނާ އިރުކޮޅެއްވާންދެން ވިސްނަން އިނދެފާ ބުނެލި. އެހެންވީމާ މުސްލިމުންގެ ގައުމުތަކުގާ އަންހެނަކީ ރާނީއެއްތަ؟ އުޚްތާ، އެންމެހާ އުޚްތުންނޭ. މުސްލިމުންގެ ތެރޭގާ ތިޔަ ކަނބަލުންނަކީ ރާނީންތަކެއް ފަދަ ބައެއް. އެހެނަސް، ޔޫރަޕް ފަދަ ގައުމުތަކުގާ އެމީހުންގެ ކައިރީގާ ޖުމްލަ ގޮތެއްގާ އަންހެނުންނަކީ މިސްކީނުންތަކެއް ފަދަ ބައެއް. އަޑުއައްސަވާ. އެމެރިކާގާ ދުވާލަކު 1900 އަންހެން ކުދިންގެ ޢިއްފަތް ގަދަކަމުން ފޭރިގަނޭ. މީގެ ތެރެއިން 20% ކުދިންގެ ޢިއްފަތް ފޭރިގަންނަނީ އެކުދިންގެ އުފަން ބައްޕައިން. މާބަނޑުގާ ވަނިކޮށް ގަސްތުގާ ވައްޓާލާގެންނާ ހަމަ ވިހާތަނުން މަރާލާގެން އަހަރެއްގެ ތެރޭގާ 1 މިލިއަން ކުދިންގެ ފުރާނަ ދުއްވާލާ. ކައިވެނީގެ 60%ަކީ ވަރި. އިނގިރޭސި ވިލާތުގާ ހަފްތާއަކު 170 އަންހެން ކުދިން ކައިވެންޏަކާ ނުލާ ޒިނޭގެ ދަރީންނަށް ބަލިވެ އިނދޭ. އުޚްތާ، އެންމެހާ އުޚްތުންނޭ. އެމީހުންގެ ތެރެއިން ކިތަން އަންހެނުންތޯ ތިޔަ އުޚްތުން ފަދައިން ހިމާޔަތް ލިބިފައިވާ ބަޔަކަށް ވުމަށް އެދެނީ؟ އެހެނީ ކަމަނާއަކީ މުސްލިމް މުޖްތަމަޢުގެ ތެރޭގާ އަގުބޮޑު ޖަވާހިރެއް. ﷲ ތަޢާލާ ކަމަނާގެ ބައްޕަޔަށް ކަމަނާއަށް އަޅާލުމަށް ވަޞިއްޔަތް ކުރެއްވި. އަދި އެވަރުން ނިންމާނުލައްވާ. ﷲ ތަޢާލާ ކަމަނާގެ ދަރިންނަށް ކަމަނާއަށް ކިޔަމަންތެރިވެ ހެޔޮކޮށް ހިތުމަށް ވަޞިއްޔަތް ކުރެއްވި. އަދިވެސް އެވަރުން ދޫ ނުކުރައްވާ. ﷲ ތަޢާލާ ކަމަނާގެ ފިރިމީހާ ކަމަނާއަށް ހޭދަކޮށް ބެލެހެއްޓުންތެރިވުމަށް ވަޞިއްޔަތް ކުރެއްވި. މިފަދަ ކަރާމާތްތެރިކަމަކުން މަތިވެރި ކުރެއްވި އިލާހަށްޓަކާ އަދާކުރަންޖެހޭ ޙައްޤުތަކެއް އަޅެފަހެ ނުވާނެތޯ؟ މީގެ އެންމެ މުހިއްމު އެއް ޙައްޤަކީ އެ އިލާހަށް ނޫރެދުން. އެ އިލާހުގެ އަމުރުތަކަށް ކިޔަމަންވުން. ފަސް ވަގުތުގެ ނަމާދާ، މައްސަރުގެ ރޯދަޔާ، މުދަލުގެ ޒަކާތާ، ޢުމުރުގެ ޙައްޖު އަދާކުރުން. ފިރިމީހާ ކިޔަމަންތެރިވެ، އެ ސާހިބާގެ ހިތުގެ ފިނިކަންކަމުގާ ކަމަނާވުން. އުޚްތާ، އެންމެހާ އުޚްތުންނޭ. މިހާރަކަށް އައިސް، ތިޔަ ކަނބަލުންގެ މެދުގާ މި މަތިވެރި އިލާހަށް އުރެދުންތައް ސިފަސިފާގާ ފެތުރެމުންދަނީ އަޅާލުމެއްވެސް ނެތްގޮތުގަ. ފަސް ވަގުތުގެ ނަމާދު ނުވަތަ އެއިން ބައެއް. މައްސަރުގެ ރޯދަ ނުވަތަ އެއިން ބައެއް. މުދަލުގެ ޒަކާތް ނުވަތަ އެއިން ބައެއް ދޫކޮށްލާ. ފިރިމީހާ ކިޔަމަންތެރިވުން ނުވަތަ އެކަމުން ބައެއްގާ އިހުމާލުވުން. ޒީނަތްތެރިވުމުގެ ގޮތުން ބުމަ އުފުރުމާ ހަނިކުރުން ނުވަތަ ބޭލުން. މިހިރި މިހިރަ ކަންކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާޔާ އެ އިލާހުގެ ލަޢުނަތުގެ ތެރެޔަށް ވަދެގެންދާނޭ ކަންކަން. ކަސްބީ ނުވަތަ ހަށިވިއްކާ އަންހެނެއް ފަދައިން މަގުމައްޗަށް ނިކުމެ އުޅުން. ބުރުގާ އެޅިޔަސް އެ ބުރުގާއެއްގެ މަތިން އެހެން ބުރުގާއެއް، ހެދުމެއް ލިޔަސް އެ ހެދުމުގެ ބޭރުން އެހެން ހެދުމެއް ނުލާ، ނިވާ ނުވެވޭ ފަދަ ގޮތަކަށް ހެދުން އަޅާ، ނުވަތަ ފަޔާ އަތާ ބޯ އަދި ތިމާގެ ބައްޓަންތައް ފާޅުކުރަމުން ލެނބި ގުދުވަމުން ތިހިރަގެންދަނީ ކާކަށް ދައްކަންތޯ؟ ތިމާގެ ފިރިމީހާއަށްތޯ؟ ތިމާގެ މުސްލިމް އަޚުންނަށްތޯ؟ ނުވަތަ ތިޔަ ގޮންޖަހާލަނީ ﷲ އަށްތޯ؟ އެއީ ކޮންބައެއްގެ ސިފައެއްބާ؟ ކަސްބީ ނުވަތަ ހަށި ވިއްކާ އަންހެނުންގެ ސިފަ. އުޚްތާ، އެންމެހާ އުޚްތުންނޭ. މިފަދައިން ކަންކުރާ މީހުންގެ އަދަދު ކިތަންމެ ގިނަ ކަމުގާވިޔަސް، ތިބާ އެމަޅީގާ ޖެހުމުގެ ބަހަނާއެއްކަމުގާ ނުހަދާ. ހަމަ ކޮންމެ މީހަކީވެސް އެމީހެއްގެ ޢަމަލުތަކާމެދު ސުވާލުވެވޭނޭ މީހެއް. އެމީހެއްގެ ޢަމަލުތަކާމެދު ޤިޔާމަތް ދުވަހުން ﷲގެ ދަރުބާރުގާ މަސްއޫލުވާން ޖެހޭނެ މީހެއް. ޙާޒިރު ކުރެވޭނީ ހަމަ އެކަނި. އެއީ ތިބާގެ ބައްޕަގެ ބުރަކަށީގާ ތިބާ އެކަނިވީ ފަދައިން. އެއަށްފަހު ތިމާގެ މަންމަގެ ބަނޑުގާ ތިމާ ހަމަ އެކަނިވީ ފަދައިން. ތިބާ އެކަނިމާ އެކަނި ދުނިޔެއަށް އައި ފަދައިން. އަދި ތިބާ މަރުވެގެން ވެސް ދާނީ ހަމަ އެކަނި. ތިބާ މަޙްޝަރަށް ފޮނުއްވޭނީ ވެސް ހަމަ އެކަނި. ﷲގެ ޙަޟްރަތުގާ ސުވާލުވެވޭނީ ވެސް ހަމަ ތިމާ އެކަނިވާ ޙާލުގަ. އޭގެ ތެރެއިން ކޮންމެ މީހަކުވެސް ޤިޔާމަތް ދުވަހުން މަޙްޝަރު ކުރެވޭނީ ވަކި ފަރުދެއްގެ ގޮތުގައި.